자, 안녕하십니까. 지프 이 팀장입니다. 오늘 또 저는 저희 지프 청담 전시장 앞에서 저에게 혹은 지프를 구입을 하신 랭글러 오너 회원님들을 위해서 AS에 관련된 부분, 사후 관리에 관련된 부분을 오늘 지프 영상 하나 또 올려드리도록 하겠습니다. 자, 이제 2022년형 랭글러 파워탑 모델도 계속 들어와서 출고가 되고 있는 상황입니다. 물론 컬러에 따라서 대기를 조금 해야 되는 차들도 있고 바로 받을 수 있는 차량도 있습니다. 그 부분은 저와 상의를 하시면 빨리 받고 싶다면 빨리 받을 수 있는 옵션과 컬러로 결정을 하시면 되니까 원하시는 바를 여쭤보시면 좋을 것 같습니다. 자, 랭글러 파워탑을 타시는 분들에게 오늘 제가 사후관리 내용을 말씀을 드릴 건데요. 먼저 회원님들이 차량을 타시면서 들리는 이상 증상, 그 다음에 궁금하신 것들은 저 지프 이 팀장한테 카톡이나 댓글로 올려주시면 제가 바로바로 해결책을 모색해서 함께 공유를 해드리고 있는데요. 지금 이거 영상을 먼저 한번 보여드릴게요. 회원님이 저에게 보내주신 영상입니다. 지금 차 안이에요. 잘 안 보일 수 있는데 차 안에서 이걸 켜보면 같이 마이크로 들려드릴게요. 뜨르르 뜨르르 하고 약간 스위치가 열렸다가 닫히는 그런 느낌? 따닥따닥 하고 소음 들리시는 거 보이시죠? 운전을 하면서 이 소음이 계속 나는 거예요. 지금 이게 이제 한 30초 정도 되는 분량의 이 영상을 저에게 보내주셨습니다. 자, 다행히도 제가 현재 알고 있는 증상이라고 보시면 될 것 같습니다. 거의 대부분 다 랭글러 파워탑 모델에서 나오는 증상에 대한 소리인데요. 이걸 이제 어디에서 대략적으로 나타나는 소리인지, 그리고 이 영상은 참고로 앞쪽으로 다시 제가 한번 올려서 직접 들으실 수 있도록 편집을 해드리도록 하겠습니다. 그리고 또 어느 부분에서 나고 어떻게 센터 처리가 이루어질 수 있는지 그거를 오늘 말씀을 드리도록 할게요. 일단 거의 대부분 처음에 나지는 않아요. 다 구입을 하고 대략 한 1년 정도 되면 이제 아무래도 처음에 뿌려놨던 구리스들이 이제 마르기 시작하죠. 그게 마르면서 잡소리의 원인이 보통 되고요. 접합부 부분에서 많이 소음이 나는데 방금처럼 따닥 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 하고 붙었다 떨어졌다, 철판 붙었다 떨어졌다 이렇게 나는 소리가 대부분 다 앞쪽에서 납니다. 이 앞쪽에서 보면 사실은 잘 보이지가 않지만 여기로 보여주세요. 요 라인 있죠? 이거를 뜯어보면요, 이 안에 이 지지대가 들어가 있거든요. 그 지지대가 철판으로 돼 있어요. 그 철판부가 떨어졌다 붙었다 떨어졌다 붙었다 하더라고요. 그거는 이 파워탑을 여냐 마냐 이거하고는 상관없이 그냥 운전을 하면은 이 양쪽에서 거의 대부분 들리는 소리가 되더라고요. 한번 주시면 약간 요 라인입니다. 요 라인 쪽에서 소음이 따닥따닥 하고 난다, 혹은 운전석 이 라인에서 그런 소리가 계속 들려온다, 그러면 제가 말씀드린 이 증상이랑 똑같다고 보시면 되고요. 사실은 이 잡소음에 관련된 부분의 해결책은 뭐 우리가 직접 잡을 수 있는 부분, 눈으로 보이는 부분, 예를 들어 뭐 이런 라인에서 잡소리가 들린다, 그럼 여기에 방음 스펀지 하나만 대면 되고, 이런 데서도 보시면 이거 한번 보여주세요. 이런 거 보이죠? 몰딩 같은 것들, 이런 게 바로 다 이 소음을 잡기 위해서 붙여놓은 것들이거든요. 만약에 얘가 없다면 이걸 올렸을 때 이제 여기서 따닥따닥 소리가 나는 거예요. 여기 차 안에는 그런 이 잡소리를 잡기 위한 약간 이 구조물들이 굉장히 많이 부착이 되어 있다. 이 스펀지들 전부 다 마찬가지라고 보시면 될 것 같아요. 이런 스펀지들이 없으면 소음이 날 수밖에 없습니다. 그래서 방금 이 소리는 근데 직접 잡기는 좀 어렵고요. 결국은 센터의 도움을 조금 받아야 됩니다. 자, 근데 그냥 오늘 예약을 해서 날짜를 잡고 그날 끝나는 작업이면 좋겠지만, 여기에서부터 이제 출고 회원님들이 알고 계셔야 될 게 있어요. 보통의 잡소리는 딱 이틀에서 3일, 2일에서 3일에 대한 시간을 센터에 주시는 게 좋습니다. 왜냐면 증상이 나타나는지 일단 먼저 시운전을 해봐야 되고, 시운전을 하고 본인들이
필요한 부분의 증상에 대한 해결을 하고 다시 또 타봐야 되고, 나는지 안 나는지 체크 후에 그 다음에 이제 고객한테 인도를 해드리게 되는데, 결국은 시운전이 필요해진다는 거죠. 근데 짧은 시간 안에 이거 하루에 이 센터에서 이 하나만 차를 볼 수가 없어서 시간대별로 또 들어오는 차들이 계속 있잖아요. 그러다 보니까 당일 잡아달라고 하면 대부분의 테크니션들이 한 번에 못 잡는 경우가 생겨요. 그러니까 임시 방편으로만 처리를 해주게 돼요. 그러면 결국은 나중에 그 소리가 또 나요. 그럼 굉장히 스트레스를 받겠죠. 그래서 저는 어떻게 해드리냐면, 보통 이런 소음이 나면 무조건 고객님한테 이틀에서 3일간을 맡겨달라고 말씀을 드리고요. 필요하시면 미리 사전에 이제 대차를 요구를 합니다. 저는 제 출고 고객님들에게 제 개인 대차를 또 빌려드리기 때문에, 그래서 센터에다가 차를 놓고 대차를 그냥 바로 타고 나가시게끔 하고요. 그리고 나서 2-3일 정도 있으면 이제 여유가 있으니까 테크니션들도 충분히 시승을 하고 다 잡아놓거든요. 그리고 나서 바로 대차 반납하고 차만 타고 갈 수 있도록, 그렇게 지금 제가 처리를 하는 게 해결책 중에서는 가장 좋았어요. 근데 만약에 나는 올 시간이 안 된다, 이게 또 주말에는 안 되는 작업이잖아요. 올 시간이 조금 안 된다 그러면 오지 말고 이 영상을 지금 저한테 보내주신 것처럼 영상의 소음을, 사진을 혹은 영상을 찍어주세요. 이 테크니션이 그 영상을 볼 수 있도록. 그리고 캐리어로 그냥 보내세요. 단 이틀에서 3일만 시간을 달라는 거예요. 그래서 보내놓으면 그 영상 확인해서 테크니션이 알아서 타보고, 알아서 잡고, 알아서 다 수리 완료하고 보고를 드릴 거예요. 그러면 받을 때도 직접 오셔도 되고, 아니면 본인 보험 캐리어 이 서비스 한번 이용해가지고 5번 공짜니까 그렇게 해서 집에서 받으시는 방법도 있다. 이 여러 가지 부분을 해결책을 다 저하고 상의를 해서 저는 처리를 해드리고 있으니까, 혹시라도 잡소리가 난다 라고 생각이 되신다면 저하고 상의하시면 방법은 늘 찾아드리도록 하겠습니다. 아무튼 오늘 이 따닥따닥 이 잡소리가 난다 그러면 바로 파워탑 부근에서 나는 소리라고 생각을 하시고 맡겨주시면 최선을 다해서 다시 고쳐드리겠습니다. 이상 이 팀장입니다. 감사합니다.